ผมนมัสการครับปู่ เจริญพรโยม ครับ เป็นจั่งใดหลังจากที่ปล่อยตัวเลขไปปู่ ฝันดีบ่ โอ้ย จะแม่นฝันคักฝันแน่ ฝันคักฝันแน่ โอ้ บอกเป็นตามีแฮงอยู่เด้อล่ะ โอ้ย ยังว่านอนก็บ่หลับ มันเป็นจั่งใดหรอ นอนบ่หลับสิได้ฝันบ่ซะ ก็ย้อนฝันล่ะ มันจะเลยนอนบ่หลับ อ๋อ ไปแล้วไป ไปหม่องใดก็เห็นแต่เลข ห่วย ไปหม่องใดเห็นแต่เลข จักอันใดออกแท้ ห่วย เอาตัวมันออกแม่ปู่ เออ อีพ่ออีแม่ก็แล้ว หลวงปู่ก็หันหน้าหนี โอ้ย ให้มึงดีส่ำใด เพิ่นว่า ให้เท่าใดก็บ่ฮู้จักพอ โอ้ ลูกศิษย์มาก่อสร้างนี่ก็มาฝันหมดคืนว่า มาเฮ็ดกุฏิ รหัสอยู่นี่มัน 87 หึ รหัสอีหยัง 87 เออ รหัสนำสร้างนี่ รหัสนำสร้าง 87 เออ รหัสอยู่นี่ รหัสนำสร้าง 87 เอ้า ผู้ใดเขียนรหัสนำสร้างปู่ ก็หลวงปู่เพิ่นบอกว่าอยู่นี่ 87 กระบอกสูง 88 กระบอกสูง 88 อยู่นี่ 87 87 ปู่สรวงเป็นคนเว้า แม่น 87 อีหยังในจิ สบงปู่นี่คือมีตัวเลข อันนี้ก็เขียนไปจั่งซั้นเด้เนาะ เขียนไปจั่งซั้น เออ คือเขียนไปซั้น มันตัวเลขหลายเด้อล่ะ ก็เห็นก็เขียน เมื่อวานก็เห็น เออ อันนี้ก็ 617 617 อ๋อ โอ้ ผมสิเอาตัวใดล่ะปู่ มันหลายคักแท้ เอาแล้วก็เลขประจำวัน ก็ออกคู่มื้อละเลขฮานอย เลขฮานอยออกซุมื้อ มื้อนี้ตื่นเช้าก็เห็น 60 ตื่นเช้าเห็น 60 อีกแล้ว มันอยู่ไสล่ะปู่ ฮะ อยู่ไสล่ะ 60 ก็ออกฮานอยบ่ ฮานอยบ่ 60 เลขลาวแลงนี่เด้ปู่ ว่ามันจักหน่อยว่ามันบ่ายๆก็เห็น โอ้ย บ่ายยังได้สิได้อยู่นี่ มันก็บ่ายแล้วปู่นี่ โอ้ วานก็เห็น 099 มันก็ออก 609 เมื่อวาน 609 ตามโต สามโต ครับ เลยส่งในโทรศัพท์ให้เมื่อวานนี่ก็ เลยตื่นเช้ามา โอ้ย ยืน 13 ยืนอยู่หั่นน่ะ 13 ฮ้องใส่หูเลยเมื่อวาน เมื่อวานนะ 13 31 โอ้ หยังอีกเนาะเนาะ มัน มื้อนี้เพิ่นฮ้องตัวใดล่ะมื้อนี้ บ่ฮ้อง บ่ทันได้ฮ้อง บ่ ว่ามันฮ้องใส่เลย ผู้ใดฮ้องใส่ครับ หลวงปู่ หลวงปู่สรวงอ่ะนะ มื้อนี้เราคือบ่ฮ้อง บ่ ฮู้ว่าผมสิมาบ่ เราบ่ฮ้อง ฮ้องใส่ 13 เอ้า หยังเนาะ 13 วันนี้ก็เห็นคนเป็นมะเร็งเต้านมมา นี่เด้อ เอาดาบนี่ฟันมันเด้อ เพิ่นว่า เพิ่นก็เฮ็ดชิดๆๆๆ ในหน้าอกเขาก็เซาไป หัวเฮ็ดแนวใดเนาะ แนมก็บ่ทันเนาะ เออ เพิ่นเปิดเสื้ออะไร เพิ่นก็วางมีดนี่ล่ะ วางจังซี่ ก็ตัดจังซี่ เพิ่นก็ปัดออก มันก็ไหลลงโละๆๆๆ เซา เซาซ้ำ ว่า เพิ่นก็ฮ้องใส่ 13 เมื่อวาน 13 เออ เป็นเลขหยังล่ะปู่ 13 นี่ เลขรองบ่ เลขรอง เป็นเลขรองอยู่ บ่แน่เด้เนาะ ปู่เพิ่นอาจสิว่า 13 มันบ่ค่อยงามปานใด แต่ 31 นี่สิงาม ก็เพิ่นว่า 13 31 นั่นล่ะ แต่ว่ามีแถมหาง 32 32 เออ มีแถมหาง มีแถมหางอีก ว้าย มันคือสิมาหลายโตแท้ แล้วงวดวันที่ 16 นี่ ปู่สิให้ผมตัวใดนี่ ว่าก็มั่นใจบักตัวเดียวนี่แหละ มั่นใจคัก ตัวใดล่ะปู่ 47 ล่าง 47 ล่าง สตางค์บ่มี ฮะ เออ ว่า 47 ล่าง สตางค์บ่มีแล้ว 47 ล่าง สตางค์บ่มี บ่ถืกติซั่น บ่มีสตางค์ เออ ได้มาจั่งใดครับ 47 นี่ ก็ลักษณะเดียวกัน ลักษณะคือ ก็นอนจั่งใดก็นอนบ่หลับ นอนบ่หลับ งวกไปก็เห็นในหลอดไฟ เอ้า เลขหยังน้อเนาะ เลขขึ้นอยู่หลอดไฟน่ะ เออ มันแล่นลุดๆๆๆๆ ให้เห็น ว่า โอ้ ก็คือวาง 388 นั่นล่ะ ก็แบบนี้ แบบเดียวกัน เวลาเดียวกัน โอ้ ฟ้าเริ่มคำรามแล้วปู่ ก็เลยเขียนไว้ เขียนไว้ เห็นอยู่ 47 สามตัวเด้อปู่ เออ ก็ 8 อันนั้นละ 859 859 เอาได้มาแต่ไสครับปู่ ก็อยู่นำกัน อยู่นำกัน กับหลอดไฟน่ะ หลอดไฟ โอ้ย เห็นทั้งสามตัวสองตัวเลยตัวปู่ ก็บ่มั่นใจปานใด เพราะว่ามัน เลขมันคือเป็นแนวนี้เนาะ เป็นแนวใดครับ มันคือไปต่างเด้อ อาตมาว่ามันสิมีศูนย์อยู่นะเลข สิมีศูนย์ ศูนย์หยังล่ะปู่มัก ตอนเห็นมันก็ 05 ทั้งเทิง 04 ทั้งใต้ 05 เทิง 04 เพราะว่าปีนั้นมันสิมาศูนย์ตลอด เออ สมมติว่า 60 มันสิมา 06 จั่งซี้ มา 05 วันนี้ 04 ปีอาตมาไปลพบุรีเลย ออกอยู่ ลักษณะเดียวกัน แต่มันบอกเลขเบิ้ลจั่งซี้ เลขเบิ้ล แต่ที่แนมเห็นนี่คือ 859 กับ 47 เออ แต่ปู่นี่มักศูนย์ มักศูนย์ 05 06 เออ 05 04 เออ แนมเห็นกับตัวมักนี่บ่คือกัน โอ้ ไอ้ที่แนมเห็นนี่ชัดบ่ปู่ โอ้ ชัดเจน ชัดเจนบ่ ก็คืองวดแล้วก็ว่าฟันธงได้เลย 47 นี่มั่นใจเลย 47 งวดนี้นี่แม่นบ่ เออ ใส่เมื่อกี้คือเห็นตัวเลขในผ้า ตัวนี้เลยเขียนว่า ใส่ โอ้ เลขสิปล่อยมางวดนี้นี่บ่ เออ บ่แม่นเลขมักเลยนี่เนาะ บ่ แต่ว่าแนมเห็น เออ เห็น แต่ว่าเลขมักของปู่นี่คือ 05 04 เออ ห่วย คือเป็นจั่งซั้น คือได้มัก 05 04 ปู่ มันเห็นหกล้อมันแล่นมา เห็นหกล้อ มันแล่นมา จั่งใดต่อครับ ก็เห็นแค่นั้น ก็งวกไปก็มิดจิลี หกล้อแล่นมา คือจั่งใด 05 04 ก็มันแล่นลง อ๋อ มันบ่ได้แล่นขึ้น อ๋อ หกล้อแล่นลง แต่ว่าตัวนี้ปอนขึ้นมาเลย เห็นเต็มหูเต็มตา ตัวนี้ก็หลุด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  ครับ ก็เห็นห้าชัดเจนอันนี้ แต่ว่ามันสิออกบ่ เอาไปแลงนี่ได้บ่ปู่นี่ แลงมันสิได้บ่ สิได้บ่ เว้าให้มั่นใจแหน่แม่ปู่ เพราะลูกศิษย์ลูกหาเพิ่นสิได้ตาม แลงนี่มันคือเห็น 846 เอาอีกแล้ว ไปอีกแล้ว 846 อีกแล้ว เออ เห็นวางหั่น กับ 445 445 ปอนลงมาวังหนึ่ง ครับ 846 กับ 445 เออ ยังว่ามันหลายตัวแต่ละปู่ บ่ นั่งก็เห็นน่ะ นี่เห็นในผ้า 846 กับ 445 เนาะ ครับผม แต่ว่าตัวนี้เป็นรัฐบาลไทยเนาะปู่ รัฐบาลตัว แต่ว่ามื้อนี้นี่ 846 กับ 445 เอา แล้วแต่มักเนาะปู่เนาะ ถ้าเลขรองเฮาก็เอาตัวนี้ ตัวใดครับ เออ เลขรอง คือเพิ่นฮ้องใส่ 13 13 31 เลขรอง เลขรอง 47 นี่เลขเด่นเนาะ เออ ตัวรองนี่คือ 13 31 เอา ตัวนี้เห็น สมมติว่าเลขออกปั๊บมันสิเห็นเลย อ๋อ ตัวนี้ สี่ ตัวใด 859 เออ ตัวนี้ล่ะ 859 กับ 47 นั่นบ่ ครับผม เห็นอยู่เทิงโลงหลวงปู่เลย ครับ ก็เป็นรัฐบาลไทยในงวดวันที่ 16 เนาะปู่เนาะ เออ จักสิอยู่หรือบ่ จักสิอยู่หรือบ่ เดี๋ยวท้ายๆ เดี๋ยวจั่งใดผมได้มาตามอีกเนาะปู่เนาะ เออ นะครับ ครับ ก็ขอบคุณปู่หลายๆ ครับผม อ๋อ ครับ นมัสการครับ